ความเป็นมาของอันนางมาคันธียะ นางมาคันธียะ กิญจมานาวิกาจั่งซี้ ก็เว้าแล้วล่ะเนาะ นางมาคันธียะ ก็เว้าเทื่อหนึ่งแล้วล่ะ เว้าอีก นางมาคันธียะ เป็นลูกพวกพราหมณ์คู่หนึ่งล่ะ ในพุทธกิจ 5 พุทธกิจ 5 ของพระพุทธเจ้านี่ เริ่มจากตอนเช้าออกบิณฑบาตโปรดสัตว์ สายมาแหน่กะให้เทศน์ให้กับหมู่ประชาชนฟัง ตอนที่แม่นเพิ่นพักกันก็สิพักตอนเที่ยงนั่นล่ะ ลงบ่าย 3 ประมาณนี้ หลังจากเทศน์อบรมหมู่ภิกษุทั้งหลาย สายเดิกๆ ขึ้นมาแหน่กะแก้ปัญหาเทวดา ตี 4 ตี 5 กะเข้าสู่สัพพัญญุตญาณ หรือว่าพุทธญาณ เล็งเบิ่งในเขตเครือข่ายของพญาณ ว่ามื้อนี้ผู้ใดสิหมิ่นเหม่ในการบรรลุธรรม แต่ว่าสิตาย หรือว่ามีเหตุจะต้องได้ไปโปรดเอาก่อนจั่งซี้นะ เข้าสู่ข่ายพญาณของพระองค์ พุทธกิจ 5 อย่างเช่นว่าองคุลิมาน ถ้าฆ่าแม่แล้ว สิบ่ได้เข้าถึงอรหันตผลในชาตินี้ แล้วก็สิเสื่อมจากคุณธรรมอันใหญ่ จั่งซี้ นั่นแหละ เพิ่นสิเล็งญาณเบิ่งก่อนดอก อานาปานญาณส่องเข้าไป ส่องไปเห็นแล้ว โอ้ ผู้นี้หมิ่นเหม่กว่าหมู่ ก็ไปโปรดเอาผู้จั่งซั้นนะ ลักษณะนั้น ประมาณตี 4 เว้าเทียบเวลาเฮาซุมื้อนี้ แต่กี้บ่มีดอก มีเอิ้นว่าปัจฉิมยาม ก่อนสิแจ้ง ปัจฉิมยาม แต่กี้ ได้เห็นสองผัวเมียนี่ ได้เคยทำบุญหรือว่ามีความเกี่ยวเนื่องกันกับพระองค์มาก่อน สองผัวเมียนี่ เล็งเบิ่งแล้วล่ะ ถ้าเทศนาฟังแล้ว สองผัวเมียนี่สิบรรลุอนาคามี ส่วนลูกสาวนี่ก็คือนางมาคันธียะนี่ ก็สิอีกแบบหนึ่ง ในอดีตชาติเคยอิจฉาริษยา ตัว เป็นคนเคยอิจฉาริษยา ลาวบ่ได้เป็นตัวจริงดอก แต่ว่าลาวเป็นคนอิจฉาริษยาเอื้อยเจ้าของเองแหน่ ในสมัยหนึ่งสิเคยเป็นนางสนมกับพระพุทธเจ้าเฮานี่แหละ เป็นนางสนมหรือว่าเป็นนางรอง เป็นนะ แล้วมันมีกรรมเกี่ยวกันมาจั่งซั้นแหละ พุทธเจ้าเข้าไปโปรดเทศนาเอา สองผัวเมียนี่ แต่ว่ามีลูกสาวคนหนึ่งเป็นคนงาม คือมาคันธียะ เป็นคนงาม เจ้าฟ้ามหากษัตริย์ทั้งหลายก็ส่งมาขอก็บ่ให้ เศรษฐี มหาเศรษฐีหลายๆ หม่องส่งคนมาสู่ขอเอาไปเป็นเมียก็บ่ให้ ต่อมามาเห็นพระพุทธเจ้า ยกให้พระพุทธเจ้าติ ยกให้พระพุทธเจ้าเด้ สองผัวเมียอันนี้ พ่อกับแม่ของมาคันธียะ ต่อมาพุทธเจ้าบอกว่า ประสามูตรและคูถ บ่ได้ต่างจากอุสสาระปัสสาวะขนาดนี้ ตอนที่ยกให้ นางนั่นก็นั่งอยู่ข้างหลังนั่นเด้ พุทธเจ้าบอกว่า นี่ดุจดังว่ากระสอบ หรือว่าหนังห่อหุ้มซึ่งอุจจาระและปัสสาวะ เป็นดุจดังกองมูตรกองคูถ อย่ามากล่าวไปใหญ่เลยกับภาษาสตรีชนนี้ อันหาความงามบ่ได้ หาความงามก็บ่ได้ หาความดีก็บ่ได้ ก็ว่าไป เพิ่นเว้า เพิ่นเว้า ภาษาหยังกับเรือนร่างอันสกปรก แม้แต่เท้าของเราตถาคตก็ไม่อยากยื่นเข้าไปแตะ เนี่ย เบิ่งมันผูกอาฆาตปั๊บทันที แม้แต่เท้าแห่งเราตถาคตก็ไม่อยากยื่นเข้าไปแตะ เพราะร่างกายอันนี้เป็นของเปื่อย เป็นของบูด เป็นของเน่า เป็นของโสโครก เป็นของบ่สวยงาม นั่นแหละ นี่คือเพิ่นแสดงธรรมให้สองผัวเมียนี่ฟังนี่ สองผัวเมียนี่ฟังธรรมแล้วก็ถอนอัตตาตัวตนออก เลยเอิ้นว่าบรรลุพระอนาคามี นั่นแหละ บรรลุอนาคามีแล้วบ่มาเกิดอีกดอก บ่เป็นบักห่านั่น ส่วนมาคันธียะนี่ฟังอยู่แล้วเกิดความโกรธเกลียดเคียดแค้นอาฆาต ไปถวายตัวเป็นเมียพระเจ้าอุเทนตินะ คือเอาตัวเองไปเสนอ ตะกี้เขามาขอ พ่อบ่ให้ พ่อแม่บ่ให้นะ เจ้าอุเทนมีมเหสีอยู่สามคนนะ มีนางสามาวดีนี่ แล้วก็มานางคนนี้เป็นคนสุดท้าย มาคันธียะ นี่ก็นางอิหยังอีกละ อีกอันหนึ่งจื่อบ่ได้ อันนั้นลาวบ่มีบทบาท ลาวบ่จื่อลาว จื่อแต่นางสามาวดีเนี่ย ได้โอกาสที่ พอดีพระพุทธเจ้ากับหมู่เหล่าภิกษุทั้งหลาย พระอานนท์พร้อม ไปเทศนาโปรดแสดงธรรมอยู่ในเมืองนั้น ในเมืองของพระเจ้าอุเทนนั่นแหละ ได้โอกาสจ้างคนมาขับไล่หมู่ภิกษุทั้งหลาย สมณะหัวโล้นเหล่านี้ ขี้คร้านเกียจคร้านการงาน มาหาขออยู่ขอกินแบบนั้นแบบนี้ ไล่ดูเขาเป็นอาทิตย์พุ้นละ บิณฑบาตไสก็บ่ได้ บ่ได้ จนพระอานนท์ชวนพุทธเจ้าหนีนั่นแหละ ชวนพุทธเจ้าหนี พุทธเจ้าว่า อานนท์ ถ้าไปอีกเมืองหนึ่ง ถ้าเขาไล่เด้ ก็หนีไปอีก ถ้าไปอีกเมืองต่อไป ถ้าเขาไล่เด้ ก็หนีไปอีก หนีจั่งซี้มันหนีสุดเป็นอยู่บ่ พระอานนท์ก็เบิดปัญญาในการสิตอบ เมืองอื่นๆ จั่งสาวัตถี อย่างเมืองโกศล กบิลพัสดุ์ นาลันทา เวสาลี ก็มีแต่ผู้ให้ความต้อนรับพระองค์อยู่แล้ว เพิ่นก็ใส่เหตุผลเพิ่นนั่นแหละ ถ้าเขาเปลี่ยนใจเด้ พระเจ้า ถ้าเขาไล่เด้ นั่นแหละ เบิด เลยว่าต้องอยู่นี่แหละ ก็เลยอยู่ไป บัดนี้ เมื่อบิณฑบาตบ่ได้จั่งซั้นจั่งซี้ แต่ว่าเป็นการฝึกหัดอดทน ในความอดทนของหมู่เหล่าภิกษุไปพร้อม ก็เลยพากันอยู่ไปเรื่อยๆ แม้กระทั่งสุดท้ายแล้วนางมาคันธียะนี่ เฮ็ดจั่งใด เฮ็ดจั่งใดก็บ่อาจสามารถที่เอาชนะพระพุทธเจ้าได้นะ ความจริงนี่คือเคียดพระพุทธเจ้าเด้ เคียดพุทธเจ้า มันมีมาในอดีตกาลก่อน ไอ้ความเคียดความแค้นในกัน ความน้อยใจ มันมีมาแต่เก่าก่อนแล้ว จั่งซั้น พระเจ้าอุเทนมีมเหสีสามคน แล้วยกเด่นขึ้นมาคือนางสามาวดี แต่ว่าเฮ็ดจั่งใดน้อสิเอาชนะ หรือว่าพยายามที่สิขับไล่ หรือเฮ็ดให้อับอาย เฮ็ดให้อับอาย ที่จริงบ่ได้มีจิตอาฆาตว่าสิฆ่า แต่ว่าสิเฮ็ดให้พระพุทธเจ้าเฮานี่อับอาย แล้วก็หนีไป จั่งซี้นะ ความหมาย หาวิธีติบัดนี้ นางสามาวดีเนี่ยเป็นพระโสดาบัน บ่ฆ่าสัตว์อยู่แล้ว กระทำ คือศีลห้าลาวบริสุทธิ์ดีอยู่แล้ว บ่สงสัยในพระรัตนตรัย พึ่งตนพึ่งธรรมอยู่แล้ว นี่นางสามาวดี ก็เลยหาเรื่องหาวิธีติบัด ต้องใช้นางสามาวดีนี่เป็นโอกาส ในมื้อหนึ่งก็เลยว่า ให้อันอาเจ้าของเอง อาของนางสามาวดีนี่แหละ บ่แม่นอาของนางมาคันธียะนี่ ให้ไปหาไก่เป็นๆ มาให้ ก็เลยมาถามว่า ในเมืองนี่ผู้ใดแกงไก่แซ่บ พวกเสนามาตย์ก็บอกว่านางสามาวดีเฮ็ดอาหารแซ่บ ก็เอาไก่ตัวเป็นๆ นี่ไปให้ลาว แล้วของลาวเป็นโสดาบัน ลาวบ่ฆ่าสัตว์เนาะ เพราะแต่ลาวบ่ฆ่าสัตว์ แล้วก็หาเรื่องติ เจ้าอุเทนก็บ่ทันได้เข้าใจอิหยังปานใดคักดอก แต่ว่านางนี่สิใส่ไฟ รู้อยู่แล้วว่านางนี่บ่ฆ่าสัตว์มาแต่เก่าก่อน บ่ว่าปูปลาหยังแล้วแต่ ก็บ่ทันได้ปากเรื่องนี้ แต่ว่ามื้อใหม่มาบัด เลยเอาไก่ตัวตายๆ นั่นล่ะไป เอาไก่ตัวตายไป พอดีไปได้จังหวะกับพระเจ้าอุเทนก็ไปนำ พระเจ้าอุเทนก็ไปนำ ก็เลยเอาไก่พวกมันตายแล้วเนี่ยไป บอกว่าน้องหญิง ได้ยินว่าการแกงไก่ของเธอนั่นน่ะ รสชาติดี ขอให้เธอจงแกงไก่ และก็ให้แกงไก่นี่ไปให้แก่สมณะโคดมนั่นด้วย ซั่น ก็ไก่มันตายอยู่แล้ว ลาวก็เฮ็ดแนวกินแบบนี้อยู่แล้ว ลาวก็เฮ็ดตั๊วเนาะ แต่ว่านางมาคันธียะนี่ใส่ไฟคำว่า แล้วทำอาหารนี่ให้ปาณีตเด้อ เพราะว่าสิเอาไป พระเจ้าอุเทนนี่สิเอาไปถวายพระสมณะโคดมพร้อม เนี่ย ลาวรับไก่มาลาวก็แกง ซึ่งเป็นปกติของลาว แต่ว่าผู้นี้เป็นผู้ใส่ไฟเอง มาคันธียะใส่ไฟลาวเอง พระเจ้าอุเทนตอนนั้นก็บ่ได้เคารพนับถือพระพุทธเจ้าดอก แต่ว่าฮู้อยู่ว่าสามาวดีนี่เคารพนับถืออยู่ หังบ่ได้เอะใจเรื่องจังซี่ มื้อแรก ไก่ตัวเป็นๆ ทั้งแปดตัวนั่นน่ะ บ่ฆ่า บ่แกง แม่นบ่ แต่ว่ามื้อสอง มาคันธียะนี่ใส่แผน ทำท่าชวนไปเล่นวังของสามาวดีนำ แล้วก็ถือไก่ตัวตายไปนำ แล้วก็เว้าลักษณะนี้ บอกว่าพระนั่นให้เอาไก่ไปแกง แล้วก็ให้เอาไปถวายสมณะโคดมไปนำ นี่ เว้าแล้วก็หนี หนีออกมาจากนั้นก็จูงแขนพระเจ้าอุเทนมานำ เฮ็ดแล้วก็เลยเอาไปถวายพระพุทธเจ้า ก็เริ่มใส่ไฟแล้ว เห็นบ่นั่นนะ นางสามาวดีมีใจกับพระโคดม นางสามาวดีบ่ได้สวามิภักดิ์กับพระองค์ ได้ปันใจเป็นสองแล้ว บ่แม่นว่าเฉพาะมีเฉพาะองค์ผู้เดียว มีพระโคดมพร้อมนะ นางสามาวดีมันใส่ไฟ ถ้าบ่เชื่อ ถ้าลองเบิ่งต่อไปเด้อ นี่ มันเริ่มใส่ไฟ เห็นบ่ มื้อหนึ่งเป็นเวรในการ คือนอนกับองค์นั้นแล้ว ก็สิมานอนกับนางสามาวดี แล้วก็จั่งสิเป็นอันเวรของนางมาคันธียะ แต่มื้อนั้นเป็นมื้อสิเข้าไปนอนกับนางสามาวดีนั่นแหละ แต่ว่ามาคันธียะขอไปนำ วางแผนจัดการเรียบร้อยแล้ว เอางูเห่านั่นน่ะ ถอนแข้ว หรือว่าถอนพิษออกแล้ว ใส่ไว้ในพิณ พระเจ้าอุเทนมักพิณ ใส่ไว้ในพิณ แล้วใส่กันแปะหน้าพิณไว้ ตอนที่ถือพิณไปนำนั่นน่ะ ก็คนใช้คนดอกถือ นางก็ถือไป บอกว่า พระเจ้าข้า เมื่อคืนผู้ข้าฝันบ่ดี ฝันว่าสิเป็นการเกิดเหตุการณ์อะไรกับพระองค์เด้ ว่าซั่น ขอพระองค์จะเสด็จไปกับนางสามาวดีเลย เห็นบ่ มันวางแผนไว้ ก็แล้วก็ไปคือเก่า เพื่อเป็นการจงรักภักดีแก่พระองค์ หม่อมฉันขอเสด็จไปด้วย แต่ถึงเวลานั้นหม่อมฉันสิออกมาดอก แค่อยากไปเบิ่งว่า มีความสงบเรียบร้อยแบบใด เป็นห่วงพระองค์ ว่ะ นี่มันวางแผนไว้ เข้าไปแล้วที่เขาก็ไปหนุงหนิงกันนิดหน่อยซะก่อน แล้วจั่งออกมา นางนี่ก็นั่งเฝ้าอยู่ พอดีเลยเอาพิณมา นั่นสิเล่นพิณ พระเจ้าอุเทนเอาพิณมา ก็พอดีเอา แม่นอีหยังคือมายัดจั่งซี้ เลยถอดออก พอถ้าถอดไอ้ที่มันปิดฮูพิณก็ใช่บ่ ฮูพิณห้องกลาง คือกีตาร์นี่แหละ อันเป็นฮูอยู่กลางอะนะ พอถ้าเปิดออก งูมันพุ่งออกมาติ โยนพิณถิ่มก็โวยวายติ โวยวายแล้ว เอ๊ะ หรือว่าสิเป็นความจริง คือมาคันธียะบอกเฮาแล้วว่าฝันบ่ดี หรือว่าสิเป็นความจริงว่าผู้นี้สิลอบฆ่าเฮา เพราะว่ามีใจกับพระสมณะโคดม แล้วสูนอย่างใหญ่ เห็นบ่ เลยหนีออกมา เพราะมาก็มานอนกับนางมาคันธียะนี่แหละ มาคันธียะพอดีที่มันได้โอกาส มันก็ใส่ไฟอย่างใหญ่เลย ความนั่นความนี่ จั่งซั่นจั่งซี้ มีเบิดเด้ นั่นแหละ จั่งซั่น ก็เลยเห็นข้อยเห็นตีตามงามเลย มื้อใหม่มาก็ไปจับนางสามาวดีติ กับหมู่บริวารตั้ง 500 นั่นแหละ เอามาสู่แค่ลานประหาร เจ้าอุเทนเป็นคนเก่งธนู ใส่ธนูอาบยาพิษ หมู่บริวารทั้งหลายก็สิยิงบริวารคือกันนั่นแหละ แต่ว่านางสามาวดีนี่เป็นคนที่มีเมตตามาแต่เก่า ตามธรรมดาของลาวแล้ว ลาวสิเป็นปกติ เวลาลาวทรงฌาน ลาวสิเป็นคนมักแผ่เมตตา จักบ่ เวลาลาวทรงฌานนี่ ทรงฌานขึ้นมานี่ ลาวสิแผ่เมตตาสัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อยู่ใกล้ก็ดี อยู่ไกลก็ดี อยู่ระหว่างท่ามกลางก็ดี ที่กำลังหาที่เกิดก็ดี ที่เกิดแล้วก็ดี ตัวสั้นตัวยาว ตัวเล็ก มีเท้ามาก ไม่มีเท้ามั่ง ไล่ไปจนเบิด ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามีนี่ ขอสัตว์ทั้งหลายจงเป็นสุข เป็นสุขเถิดนี่ แม้นขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมานี้ จงถึงแด่หมู่เหล่าสรรพสัตว์ทั้งหลายนี่ เพิ่นสิเป็นคนมีปกติในการแผ่เมตตา โดยทิศทั้งปวงอยู่แล้ว เบื้องล่าง เบื้องต่ำ เบื้องขวาง ไล่ไปเบิดนั่นแหละ นี่เป็นปกติของลาวแบบนั้น ในมื้อนั้น มื้อลาวสิถูกยิง เพิ่นก็สั่งสอนบริวารเพิ่นล่ะ พวกแม่หญิงทั้งหลาย แม่หญิงทั้งหลายจงเหนี่ยวเอา พระพุทธเจ้าเหนี่ยวรั้งเอาพระธรรม เหนี่ยวรั้งเอาพระเมตตากรุณามุทิตาและอุเบกขา แผ่เมตตาไปยังสรรพสัตว์ทั้งหลาย ที่จริงความจริงเราก็ฮู้อยู่แล้วว่ามาคันธียะหาเรื่องลาวนั่นเนาะ จงแผ่เมตตาให้พระราชาตลอดทั้งนางมาคันธียะเถิด ขอให้ท่านทั้งคู่นี่นะ จงอยู่ด้วยกันโดยความประสบสุข อย่าให้มีทุกข์ เนี่ย อย่าให้ทุกข์อันใดมาล่วงล้ำก้ำเกินพระองค์ได้เลย เนี่ย นึกไป นึกไป แต่ว่าพระเจ้าอุเทนก็โกงคันธนูขึ้นยิงไป เห็นว่าอานุภาพแห่งการทรงฌานและการแผ่เมตตา ลูกธนูนั่นหาชีวิตบ่ได้ กลับโค้งขึ้นมา มาเสียบเจ้าของเอง เห็นบ่ ลูกธนูบ่มี ขนาดมันบ่มีชีวิต ฟุด ไปห่างระหว่าง 1 วาหนึ่ง ลูกธนูนั่นกลับหัวขึ้นมา มาเสียบเจ้าของเอง ความจริงพระเจ้าอุเทนก็ฮู้อยู่แล้วว่านางเนี่ยปฏิบัติธรรม ว่านางอันสามาวดีนี่เป็นผู้ปฏิบัติธรรมอยู่แล้ว มีการนั่งภาวนามั่ง ยืนเดินนั่งนอนของลาวเอง ซึ่งลาวเฮ็ดปกติให้เห็นอยู่แล้ว ฮู้อยู่แล้ว ก็เลยมาคิดสำนึกได้ ลูกธนูอาบยาพิษนี่ แม้นบ่มีชีวิต ก็ยังนึกถึงคุณของนางสามาวดี เฮาเป็นคนแท้ๆ เฮาเป็นหยังคือบ่สำนึกแก่บุญคุณของนางสามาวดีน้อนะ นั่นแหละ ตอนนี้นางสามาวดี เมื่อพระราชาถืกธนูแล้วก็บอกสั่งให้ทหารมาแก้มัด มาแก้มัดออก แล้วก็เอามือไปปิด แล้วก็ใส่สัจจะของลาวเอง ที่สิเคยคิดร้ายพระองค์ และตั้งแต่ลาวเกิดมานี่ โดยธรรมนี่ ที่จะมีจิตคิดร้ายบุคคลผู้ใดผู้หนึ่ง นั้นไม่มีเลย ด้วยการกล่าวสัจจะของข้าพเจ้านี้ ขอพิษที่ลูกธนูอาบยาพิษนี้จงหายไป แล้วก็ดึงธนูออก แล้วมือปัด พิษนั้นก็หายไป พิษนั้นก็หายไป นั่นแหละ จึงได้ชีวิตขึ้นมา แล้วก็เริ่ม บัดนี้ หมู่บริวารทั้งหลายใน 500 ก็คือกัน ถืกอภัยโทษ อภัยทานทั้งเบิด บ่ฆ่านะ แผนอีอันมาคันธียะอันล้มเหลวที่ มันก็เริ่มบัดนี้ เริ่มพาหัวนี่ พระเจ้าอุเทน ฟังธรรมจากพระพุทธเจ้าเรื่อยๆ มันแค้นขึ้นกับเก่าที่อีห่านั่น ไปหาพวกญาติพี่น้องเจ้าของเอง หรือว่าอาเขานั่นแหละ ไปปรึกษากันเฮ็ดจั่งใด คิดสิฆ่าเขาเท่าใด เขาหังฮักกันเก่าๆ อีก เขาหังเข้า แม้กระทั่งพระเจ้าอุเทนยังไปติดไอ้เล่ห์กลมารยาของพระสมณะโคดมนี่ เฮ็ดจั่งใดน้อ คิดหลายอย่างหั่นแหละ เลยวางแผนกัน มื้อหนึ่งเพิ่น สุดท้ายแล้วก็ละ เพิ่นเองอัน พระเจ้าอุเทนเกิดกบฏชายแดน ไปรบชายแดน ได้จังหวะนางสามาวดีคุยกันกับพวกพี่น้องเจ้าของเองนั่นแหละ คุยกับพี่น้องเจ้าของเอง สุดท้ายแล้วก็คือเอาน้ำปิดล็อกประตูในวังไว้ ปิดล็อกไว้เบิดทุกมุมทุกแจเลย ก็ใส่น้ำมันราดเข้าไป แล้วก็เผา เผาทั้งเบิดนั่นแหละ ทั้งเบิดน่ะ 501 คน ในบริวารนางสามาวดีพร้อมกับตลอดทั้งนางสามาวดี ไฟไหม้เบิ่มเบิ่มขึ้นที่ นางสามาวดีบ่ได้ตกใจขันข้ามเด้ ความตายมีมาคู่กันแล้วกับการเกิด แม่นจะหนีไปไสกะช่าง แม้นเฮาบ่ตายในวันนี้ เราก็ต้องตายในพรุ่งนี้ ไม่ตายในขณะนี้ก็ตายในขณะหน้า เพิ่นก็ประกาศบอกขึ้น พวกแม่หญิงทั้งหลาย พวกท่านจงเหนี่ยวรั้งเอานิพพานเป็นอารมณ์เถิด นี่ บางคนก็สำเร็จสกิทาคาต่อไป อนาคาก็มี อรหันต์ก็มี ทั้งไฟไหม้ทั้งตายนั่นแหละ ตายเบิด นั่นแหละ ต่อมาพระเจ้าอุเทนกลับมา กลับมาก็มาฮู้ข่าวร้ายที่นี่ว่านางสามาวดีนั่นน่ะ ถืกไฟไหม้วัง ตายเบิด พระเจ้าอุเทนฮู้ในใจอยู่แล้วล่ะว่าไผเฮ็ด แต่ว่ากดข่มอารมณ์ไว้ กดข่มอารมณ์ไว้ ในมื้อหนึ่ง นึกครึ้มๆ จั่งใดบุแล้ว บุคคลในโลกนี้ คือคนที่สวามิภักดิ์และปรารถนาหวังดีกับตัวของเฮาเองนี่ มีไผน้อ เห็นบ่ ไอ้มาคันธียะมันสอดหลอดขึ้นมาทันทีเลยนะ ในโลกนี้คนที่สวามิภักดิ์ต่อพระองค์ มอบกายถวายชีวิตให้แก่พระองค์เนี่ย บ่มีผู้ใดนอกจากลาว นั่น มันอ้างตัวเอง เห็นบ่ คนเลวมันสิมักอ้างตัวเองว่าเจ้าของเป็นคนเด่นคนดีเด้ คนเลวมันสิยกตนขึ้นมาเป็นบุคคลสำคัญที่ทันทีเลย ว่ามันนี่สวามิภักดิ์ บ่เคยมีใจออกห่างจากพระองค์เลยนะ มันบ่เหมือนกันเลยกับนางสามาวดี นั่น มันใส่ร้ายไป นางสามาวดีมีใจออกห่างแก่พระองค์ พระองค์เคยระลึกได้บ่ นางสามาวดีเคยซ่อนงูเห่าเอาไว้ในพิณของพระองค์มั่ง นี่มันไล่เอา เพิ่นฮู้อยู่แล้ว เพิ่นฮู้อยู่แล้ว เดี๋ยวมันสิไล่ออกมาทั้งเบิดนั่นแหละ ก็ผู้ข้าได้ล่วงรู้ความลับของสามาวดี ผู้ข้านั่นแหละเป็นคนเผาเอง นั่น เห็นบ่ มันล่วงรู้ มันอวดรู้ มันอวดเลวของมันเองนั่นแหละ ไล่มาจนเบิดล่ะ นั่นมื้อนี้ พระเจ้าอุเทนก็ทำท่าติ บาดนี้ ก็ซั่น เธอเป็นผู้จงรักภักดีกับเรา ฉะนั้น คนที่ร่วมขบวนการกับเธอตลอดทั้งญาติของเธอทั้งเบิดนั่น มีเท่าใด เฮาสิตกรางวัลให้ ล่อ รู้จักบ่ เธอมีญาติเท่าใด ให้ไปเอิ้นมา เฮาสิให้รางวัล รางวัลเพราะว่าความจงรักภักดีสวามิภักดิ์แก่เรา เอิ้นมาได้เบิดติ บ่แม่นติ บาดนี้คนบ่แม่นญาติของอันมาคันธียา ก็เอาเงินจ้างให้ว่าให้กูเป็นญาติแหน่เด้อ ก็มีเด้ เอาเงินจ้าง เอาผ้าจ้างเอามั่ง เอาเงินมีนิดหน่อยก็จ้างเอา เพราะว่าหยัง เพราะว่ามาจากได้รับรางวัล ว่าพระราชาสิประทานรางวัลให้ มันสิต้องมีราคามากแล้ววะ ผู้บ่แม่นญาติก็อ้างว่าญาติ แล้วก็จ้าง จ้างว่าเป็นญาติ จักบ่ล่ะ นั่นแหละ มาเบิดทั้งอาทั้งหยังมาเบิดเลย ในเบิดตระกูลนั่นแหละ ขนาดคนบ่แม่นมีกรรมร่วมกันนี่ บ่สมรู้ร่วมคิดร่วมกัน ในชาติก่อนก็ซ่างนะ มันสิร่วมกันมานี่ ในมื้อนั้นติ บ่ฮอดว่าญาติของเธอมาหมดหรือยัง เบิดแล้วพระเจ้าข้า พอดีเขาก็สั่งทหารจับตี เอาไปประหารให้เบิด พวกญาติๆ ทั้งหลายแหละ จงนางมาคันธียะไว้ผู้เดียวนะ เอาไปขุดดินลง ฝังไว้เพียงเอว แล้วก็หาลางมื้อก็เอาเฟืองจูด ให้มันฮ้อนวูขึ้นมาซื่อๆ เพิ่นยังบ่ได้สำนึกหยังเด้นั่น เฮาจงรักภักดีขนาดนี้ บ่น่าจะทำกับเฮาเลย เฮาผิดเรื่องใด ยังบ่เข้าใจว่าเจ้าของผิดเรื่องใดอยู่เด้ คนมันหลงตนน่ะ ขนาดนั้น ปาดเอาเนื้อไปทอด เอาเนื้อนางเองนั่นแหละไปทอด ทอดมาก็กุม ทอดสุกมั่งบ่สุกมั่งก็แดกยัดเข้าไปในปากมันนั่นแหละ จักว่าล่ะ แล้วโหดอยู่เด้ โหดเด้ กินเนื้อเจ้าของอยู่หั่นแหละ สิให้ตายก็บ่ให้ตาย เอาน้ำกอกไว้ กั้นใจตายก็กั้นบ่ได้ เขาคุมให้หายใจ เฮ็ดถืกทรมานอยู่จั่งซั้น ในสุดท้ายแล้วมื้อนั้นมันสิตาย ขนาดนั้นพระพุทธเจ้ายังมีพระเมตตากรุณาเด้ บ่แม่นธรรมดาเด้ คนมันสิตายก็เลย เพิ่นเฮ็ดพุทธนิมิตเกิดขึ้น มันใจสิขาดตายแล้วนั่น พุทธเจ้าใช้ติโรกันตภาพ แสดงปาฏิหาริย์โดยเฮ็ดพุทธนิมิต โดยหน้าพระองค์นั่นแหละ เพิ่นให้ระลึกนึกถึง เพื่อบ่ให้ตกนรก แค่นึกถึงหน้าพระองค์เองอะนะ ใจสิขาดปุ๊บ นึกถึงหน้าพระองค์ มันก็ไปสวรรค์ได้อยู่นะ ทั้งๆ ที่เพิ่นเตือนแล้วเตือนอีก เลิกในการกลั่นแกล้ง เลิกหลายอย่าง เว้าลัดเอาซื่อๆ ที่จริงมันยาวอยู่ นั่นแหละ บาดสิใจขาด เป็นนำบักห่านี่แหละว่าซั่น ด่าเพิ่นซ้ำ จั่งซั้นติ เลยไปหมกไหม้ในนรกจนเท่าเดี๋ยวนี้แหละ ประมาณหมื่นพระพุทธเจ้าพุ้นล่ะจั่งชีวิต อีห่านี่ก็เลย จั่งซั้นแหละ ก็สิบ่หมื่นได้จั่งใด ฆ่าพระอริยะเด้นั่น แม่นบ่ล่ะ พระอริยะคือไผ ก็นางสามาวดีนี่ซั่น ลาวเป็นโสดาบันมาแต่เกิดเด้นั่น เป็นจั่งซั้น นั่นแหละ แต่ว่าก็ด้วยบุพกรรมของนางสามาวดี ในสมัยชาติหนึ่งพู้น เท่าใดกัป แสนกัปพู้นละ นับคืนหลังก่อน ประมาณแสนกัป นางสามาวดีกับหมู่พวก พวกเดียวกันนี่แหละ พวกที่ถูกเผานี่แหละ เป็นหญิงในวัง เป็นหญิงในวังคือกัน มื้อหนึ่งพากันไปอาบน้ำติ พระปัจเจกพุทธเจ้า เพิ่นไปเข้าสมาบัติอยู่ในหั้นติ ทีแรกบ่ได้มีเจตนาเด้ ฟังดีๆ เด้อ นางสามาวดีกับหมู่พวกบริวารทั้งหลายลงไปอาบน้ำห้วย อาบน้ำในลำน้ำลำห้วยอันนั้นแหละ อาบน้ำแล้ว ขึ้นมาแล้ว เอ๊ะ ไปเหลียวเบิ่ง ไปเบิ่ง เอานิ้วมือใส่ดังใส่หยังพุ้นน่ะ คนเข้าสมาบัติบ่ได้หายใจเด้ คนเข้าสมาบัตินั่น สตาร์ทนิ่งกึกขึ้นโลดเด้ บ่หายใจเด้ สิบอกให้พวกนี้ นั่นแหละ ก็เลยคิดว่าเพิ่นตาย เลยพากันหาไฟหาฟืน หากองฟืนมาเผา จักบ่ล่ะ เผาก็ลุกบึ้มๆ ขึ้นน่ะ ก็เข้าใจว่าคือสิไหม้นั่นแหละ แต่พากันกลับ มื้อใหม่กลับมาอีก อ้าว เพิ่นขยับ บาดนี้อัน คือนั่งขมออยู่คือเก่า คือบ่ตายหั่นน่ะ บาดนี้มาระลึกนึกถึงได้ว่าพระปัจเจกนี่เป็นผู้โปรดปรานของพระราชา บ่ล่ะ ย้านความผิดติบาดนี้ หาฟืนมาเผาใหม่ นี่เจตนามันเกิด ทีแรกบ่ได้เจตนา กรรมตัวนี้สิบ่เป็นหยัง จักบ่ล่ะ บาดที่สองมามันเจตนาติ เจตนาว่า เอ้า บ่ตายเด้นี่นะ ระลึกนึกได้ว่าตามธรรมดาแล้ว พระเพิ่นเข้านิโรธสมาบัติแบบนี้แบบนี้ บ่ตาย บัดนี้เลยย้านความผิด ก็เลยตั้งจิตเจตนาว่าต้องเผาให้ตาย ก็เลยพากันหาอันนั้นใหม่ หาฟืนหานั่นมาใหม่ มาเผาใหม่ นี่เป็นเจตนาล่ะ ตั้งเจตนาล่ะ นี่แหละเจตนาฆ่าละบัดนี้ ทีแรกบ่เจตนา เหมือนกันกับลูกธนูของพระเจ้าอุเทนยิงเข้าไป แต่ว่าลูกธนูอะ แม้ก็มียาพิษน่ะ กลับมาสู่พระเจ้าอุเทนเอง นี่กรรมที่บ่เจตนา ก็ได้รับแบบนั้นคือกัน ตั้งบ่ได้อันตรายอันนี้ ตอนเจตนานางสามาวดีเผาถิ่มนั่นแหละ เผานางนี่ อันนี้ก็เหมือนกัน เทียบเบิ่งดี ตอนแรกเผาพระปัจเจกบ่ได้เจตนา ตอนที่สองย้านความผิดเลยเจตนาว่าสิเผาให้ตาย เผาถิ่ม ย้านความผิด นี่แหละ เห็นบ่ เสมอกันคักๆ เลยกรรมนี่เนาะ มีความยุติธรรมเสมอ ยุติธรรมที่สุดนะ เป็นจั่งซั้น ใส่เจตนา นี่เลยกรรมของนางสามาวดีกับหมู่บริวารทั้ง 500 นะ แต่ว่านางสามาวดีกับหมู่บริวารนั่นก็เป็นอริยะไปแล้วล่ะ เหลือตั้งแต่นางมาคันธิยะนั่นแหละ น่าจะตกอยู่ในมือพระพุทธเจ้า จั่งสิขึ้นจากนรก พวกเราจะพร้อมกันกับมัน นางกิญจมานาวิกาพุ้นล่ะ พร้อมกัน แต่ก็พร้อมกันกับอันอชาตศัตรูพร้อมพุ้นล่ะ มีเทวทัตผู้เดียวหนักกว่าหมู่ สุปพุทธะก็ยังบ่หลายปานใดดอก ขวางทางบิณฑบาตหนึ่งอันนั้น จันทกุมารก็บ่หนักปานใด พวกแผ่นดินสูบ บ่หนักก็ซ่างได้ปานนั้นหรอก หมื่นพระพุทธเจ้าหรอ สุปพุทธะบ่ถึงหมื่นพุทธเจ้าดอก ขวางทางบิณฑบาต กินเหล้าเมาขวางบอกกวนตีนซื่อๆ นั่นก็เลยแผ่นดินสูบนั่น จันทกุมารก็ข่มขืนนางอุบลวรรณา จันทกุมารกับนางอุบลวรรณาก็เป็นอากับหลานกันนั่นแหละ เป็นจั่งซั้น แต่ว่ามันอายุพอปานกันติ เป็นพี่น้องกันอยู่ มันมักกัน มันนางอันนี้บ่มักดอก อุบลวรรณาบ่มักดอก แต่จันทกุมารมัก มันได้ข่มขืนพระอรหันต์ แผ่นดินสูบ ดินแตะ ขี้ดินเพิบ สูบปุ๊บลงไปโลด จั่งซั้น คนที่ถืกแผ่นดินสูบในสมัยพุทธกาลนะ ก็นี่แหละ ผู้ที่หนึ่ง ยักษ์ ยักษ์ที่ตีหัวพระสารีบุตร แต่ก็สารีบุตรเพิ่นก็เข้าฌานเพิ่นเองนั่นแหละ เรียกว่าเข้าสมาบัติก็ว่าได้ นั่นแหละ อริยฤทธิ์ หรือฤทธิ์แห่งพระอรหันต์ บ่ได้แสดง บ่ได้หยัง แต่ว่าเป็นอริยฤทธิ์ สาตาคิราติยักษ์กับไอ้นันทกะยักษ์ นี่ บักห่านันทกะนั่นแหละ พอเอามา มื้อนั้นเป็นมื้อวันโกน เพิ่นก็เลยไปนั่งสมาธิอยู่ลาน พระลานหิน อีเกิ่งมันเต็มดวงตี้ มันก็ส่องมา หัวเพิ่นก็เหลื่อมๆ บาดนี้ โอ้ ตอนกูไปบ่ทันได้มีไผมาอาจหาญอยู่กับกูแท้ เออ พอดีแหละ กูสิลองกระบองกู มันว่า สาตาคิราติยักษ์ก็เตือนนันทยักษ์อยู่เด้ อุ้ย อย่าไปเฮ็ดเด้ นี่สาวกของพุทธเจ้าเป็นผู้เลิศ เป็นผู้มีฤทธิ์เดชมากเด้ อานุภาพของอรหันตสาวกเหล่านี้ พวกเฮาเศษเสี้ยวบ่ได้ อย่าไปเฮ็ด อย่าไปเฮ็ด บ่ อย่ามายุ่งกับกู ฟาดหัวลงไปติ ตามธรรมดากระบองนี่ฟาดภูเขามันก็แตกละเอียดได้ แต่ว่านั่น แค่แต่เพิ่นขยับนิดหน่อย จักบ่ ตีปั้วลงไป เพิ่นรู้สึกนิดหน่อย ก็จะว่าเจ็บจี๊ดๆ น้อยๆ อันนั้นนิดๆ นะ จั่งซั้น นั่นแหละ นี่แหละคือฌานสมาบัติของเพิ่นเอง รักษาเพิ่นเอง เพิ่นบ่ได้รู้สึกหยังเด้นั่น แต่ว่าร่างกายมันอาจจะเคลื่อนนิดหน่อยอยู่หั่นน่ะ ตอนที่ตีปั๊วลงไป พระโมคคัลลาเป็นคนอยู่ไกลๆ พุ้นเด้ อยู่คนละภูเขาซ้ำเด้ พระโมคคัลลาก็ฟ้าวมาบ่ทันติ พระโมคคัลลาก็เห็นด้วยทิพจักขุของเจ้าของเองล่ะ ก็รู้ว่าจิตใจของอันยักษ์ตัวนี้พร้อม พระโมคคัลลาก็ดี ว่าสิมาซอย มาสิป้องกันให้นั่นแหละ แต่มาบ่ทัน ดีทั้งที่ฟาดลงก่อนล่ะ คิดพร้อมกัน เฮ็ดพร้อมกันไปเลยนะ ผู้นี้คิดสิมา ผู้นี้ก็ฟาดลงพอดีนะ ปั๊ว กลับมา พระโมคคัลลาก็ถาม แต่ว่าบักห่ายักษ์มันไหม้อยู่เดี๋ยวนี้แหละ ไหม้อยู่เดี๋ยวนี้แหละ มันก็หลายพระพุทธเจ้าดอก ส่ว่ามันสิขึ้นมาได้ นี่ทำลายพระอรหันต์ อันนี้ คือบ่ต่ำกว่า 10 พระพุทธเจ้า หมายถึงตกนรกนี่ พวกนี้อยู่ในนรกนี่ บ่ต่ำกว่า 10 พุทธเจ้าเด้อ ทำลายพระอรหันต์ บ่ได้มีจิตว่าสิฆ่า แต่ว่าอยากทดลองเบิ่งซื่อๆ นี่ทำลาย นั่นแหละ อยู่ในพุ้นละ นันทยักษ์ มันสว่างสั่น อันหนึ่ง ก็เป็นที่แปลกนี่ละ เรียกว่าอริยฤทธิ์ โดยบ่ได้แสดงหยัง เพียงแค่เพิ่นเข้าสมาบัติ เข้านิโรธสมาบัติ เข้าฌานธรรมดานี่แหละ พระอรหันต์เข้าฌาน เข้าที่สุดแห่งฌาน หรือรูปฌานสี่ ส่ำนี้มันก็เรียกว่านิโรธสมาบัติมาแฮง เพิ่นเป็นอรหันต์ธรรมดานั่นแหละ เพิ่นบ่ได้ฮู้เมื่อหยังเด้นั่น เพราะแต่ร่างกายหยุดยิดมื้อหนึ่ง พระโมคคัลลานำบอกว่า อาวุโส ท่านเป็นหยังอยู่บ่ ซั่น ผมรู้สึกว่ามันเป็นจิตอยู่เบื้องนี้แหละ ซั่น ผมเป็นหยังหื้อ เพิ่นนะ บ่ได้รู้เลย เห็นบ่ล่ะ ผมเป็นหยังหื้อ ซั่น โอ้ย นันทยักษ์มันมาตีหัวท่านตั๊ว ซั่น เอา ท่านรู้ได้จั่งใด ท่านก็อยู่ คืออยู่ภูเขาอีกอันหนึ่ง ซั่น นั่น จั่งซั่นแล้ว ว่าถ้าแสดงก็มี มันก็เป็นของมันดอก แนวจั่งซั่น นี่อันหนึ่ง นี่คนคือพวกที่ถืกพระดินสูบ ผู้ที่สองคือจันทกุมาร หลานนางอุบลวรรณาเองน่ะ แต่อายุมันก็เท่ากันนั่นแหละ แต่พร้อมกัน ก็ลูกพี่ลูกน้องไว้เนาะ แม่นบ่ล่ะ ซั่น พอข่มขืนนางอุบลวรรณา พอข่มขืนแล้วก็พอดีตีนแตะลงดินเท่านั้นแหละ แผ่นดินก็สูบลงเลย เป็นจั่งซั่น นี่ก็หลายเติบอยู่ดอก อันจันทกุมารมันก็ดี บ่ต่ำกว่า 10 พระพุทธเจ้าแล้ว จั่งสิวิตจากนรก อันนี้ก็เลย นี่ผู้ที่สองถืกแผ่นดินสูบ จั่งซั่น ผู้ที่สามก็อันเทวทัตนั่นแหละ ผู้ที่สี่ก็สุปพุทธะ ขวางทางบิณฑบาต สุปพุทธะ เคียดซัง ซังพุทธเจ้า ว่าถิ่มลูกสาวเพิ่นว่าซั่น ลูกสาวเพิ่นก็เป็นอรหันต์บ่แฮงแล้วเด้ล่ะเนาะ จั่งซั่น นั่นละเรื่องของคน เรื่องของโลก นั่นแหละ แล้วก็นางอัน หยังก็อัน แผ่นดินสูบอีกผู้หนึ่ง อีห่านั่นนะ อีทำท่าท้องอะนะ บ่จักจักคนเลยว่านี่ มาคันธิยะบ่ บ่แม่นนะ และนางอันนั้นแหละ จื่อซื่อบ่ได้หรอกนี่ บ่มีสมองจื่อจำหยังจักคนดอกว่าไผก็เลยเนาะ แท็กซี่มึงจื่อได้อยู่บ่ เอ้ย จั่งซี้แหล้ว เวลามีเรื่องมากูอยู่ผู้เดียวนี่ มันสิให้กูว่าได้จั่งใดเนาะ เวลามีเรื่องมาคือกันเด้ เดี๋ยวเบิ่งลูกน้องก็แม่งบ่มีอยู่ไส ไผ กูอยู่ผู้เดียวคือเก่า เวลาเบิดเดือนแล้วจั่งหุ้มมาใหม่ อยากได้ละ จั่งซั่นแหละ เป็นปกติ จั่งซั่น นางอิหยังตีๆ นั่นแหละ คิดออกแล้วบ่ ตาสิน นั่นแหละ ห้าคนเด้อ พวกแผ่นดินสูบ จั่งซั่น หาเรื่อง เมื่อวานก็เว้าอยู่เด้ล่ะ เนาะ มันไปถีบพระ นั่นแหละ ชาติที่ไปพรากจากกันเลย มันถีบเพิ่นลงอัน จากหน้าเหวลงไปสู่ต้นหมากเดื่อนั่นนะ จั่งซั่น มาคันธิยะยังว่า ที่มันมีกรรมเกี่ยวกันกับพุทธเจ้านั่นน่ะ ตะกี้ลาวก็เคยเป็นนางสนมของพุทธเจ้าคือกัน แต่ว่าโดยเป็นโดยในนามน้อง ก็เกิดในสมัยพุทธเจ้าเวสสภูพุ้นล่ะ บ่แม่นตัวจริง ผู้นี้เป็นตัวจริง ผู้นี้เป็นตัวสำรองซื่อๆ แต่ว่าอิจฉาเอื้อย แล้วก็อิจฉาแล้วก็พยายามเล่ห์เหลี่ยมหลายอย่างสิให้พระโพธิสัตว์นั่นน่ะเอาอกเอาใจน่ะ แต่ว่าเขาบ่เอาอกเอาใจ ว่าเป็นคนมีมารยามาก เขาฮู้อยู่ดอก หยังก็ดี นั่นแหละ มันเลยผูกอาฆาตมาจนเท่าชาตินี้ นี่ สมัยพระพุทธเจ้าเวสสภู ว่าสิธรรมดาบ่ เรื่องของกรรมมันมีเกี่ยวกันมาเรื่อยเด้ มีเบิดทุกอย่างย่อมมีจากเหตุ มีเหตุเบิดเด้อพวกเฮา คือเฮามาเห็นกันอยู่เดี๋ยวนี้ก็มีเหตุเบิดนั่นแหละ เดี๋ยวนี้ก็เป็นเหตุแล้วนี่ รู้จักบ่นี่ แต่ว่าสิเป็นเหตุแห่งกุศลหรือบ่กุศลนั่นแหละ ขึ้นอยู่กับความคิดของผู้นั้นเด้อ นี่แหละเอิ้นว่าเฮามีกรรมเป็นเผ่าพันธุ์ เฮามีกรรมเป็นทายาท เฮ็ดกรรมอันใดไว้ก็ได้รับกรรมนั้นๆ สืบไปนั่นแหละ ถ้าผู้ใดอยากสิ้นกรรมก็อยู่ในลมหายใจตั๊ว เนาะ ก็ผู้ใดอยากสิ้นกรรม เข้าใจบ่เดี๋ยวนี้ วิธีมันง่ายๆ หนึ่งเด้บาดนี่ บ่ว่าเฮาสิเฮ็ดกรรมใดมาสักก็แล้วแต่นี่ วิธีแก้กรรมที่ดีที่สุดนั่นน่ะ ก็คืออย่านำเรื่องเก่าๆ มาคิด นี่เป็นการคิด โดยการบ่นำมาคิด แล้ววิธีที่สิ้นกรรมเบิดกรรม มารทั้งหลายบ่อาจทำลายและทำลายได้เลยเนี่ย คืออานาปานสติ อยู่ในลมหายใจนั่นแหละ นี่วิธีมัน แน่ เว้ามาเป็นตายาก ตายาก เว้ามาหลายๆ เรื่องหลายๆ ราว บัดสิว่าผู้ใดอยากสิ้นกรรม บ่กลับมาเกิดบ่นี่อีก ก็พยายามอยู่กับลมหายใจให้มันได้มากที่สุด จนถึงที่สุดนั่นล่ะ มันได้ตลอดนั่นแหละ เบิดความหวัง บ่ปรารถนา เห็นเหตุแห่งทุกข์แล้ว เห็นเหตุแห่งกรรมแล้ว คือเว้ามานี่เป็นสามารถนำเข้ามาสอนเจ้าของได้เบิดนั่นแหละ แต่สมัยชาติใดแล้วบุ ก็ยังมาเกี่ยวกันอยู่ เพราะว่าเฮาบ่ยอมถอนอัตตานุทิฏฐิแห่งตน ที่จริงเฮาเกิดผ่านพระพุทธเจ้ามานี่ ประมาณบ่ได้คือกันนั่น ไปก็ดี เฮาบอกแต่ว่าเฮาบวชนี่ เฮาเอาแค่ว่า บวชกับพระพุทธเจ้า 3,584,392 พระพุทธเจ้านี่ องค์นี้บ่ได้นับใส่เด้ เพราะว่าบ่ได้บวช บ่ได้บวชโดยเอหิภิกขุนี่ องค์นี้บ่ได้นับใส่เด้นี่ องค์พระโคดมนี่ บ่ได้บวชเอหิภิกขุ เข้าใจบ่ เป็นจั่งซั้น หรือว่าบ่นับเอา นอกนั้นนับเอา นับเอาที่ว่าเอหิภิกขุเด้นี่ บวชต่อปาก เอหิภิกขุนั่น บวชโดยพระพุทธเจ้าบวชให้ ท่านจงเป็นภิกษุมาเถิด อันธรรมเรากล่าวไว้ดีแล้ว เท่านั้นแหละ ผมและหนวดมันก็โกน มันก็สั้นลงเอง ผ้าอันเป็นทิพย์ก็ลอยมาจากฟ้า ธรรมดาบ่ สวมลงในกายนี่ก็เรียนเอาพุทธวจนะ ก็ทรงแสดงธรรมไปเรื่อยๆ เรื่อยๆ จั่งซี้ล่ะ อันนี้เฮาบวชในปลายศาสนาเด้นี่ บ่ได้บวชกับพระพุทธเจ้าตรงๆ เลยนี่ แต่บวชในธรรมวินัยซื่อๆ เด้บัดนี้ เพราะเพิ่นตายแล้ว เพิ่นก็เลยเอาธรรมวินัยนี่แหละเป็นแทนเราตถาคต เป็นศาสดาแห่ง แทนเราตถาคต เป็นศาสดาของพวกเธอทั้งหลาย ธรรมวินัย เฮาบวชโดยธรรมวินัย ตะกี้บวชโดยพระองค์ ตะกี้มันหลายกว่านั้นอีกเด้ เป็นโกฏิๆ มันจั่งสิว่าจั่งใดแล้ว แต่สิเว้าแล้ว เรียงลำดับ ลำดับ ลำดับมาเรื่อยๆ นี่เอาเฉพาะ อยากว่าเฉพาะนั่นมานี่ เฉพาะนั่นมา 3,584,392 พระพุทธเจ้า บวชโดยเอหิภิกขุ เบิ่งดูมันมายังนั่งเว้าอยู่นี่ อยู่นี่ มันมายัง หาเรื่องมื้อก็ปวดแข้ว หาเรื่องมื้อก็ปวดหัว หาเรื่องมื้อก็ไออยู่นี่ ภาษาหยังกับพวกเฮาบาดนี้ เอา เป็นหยังคือบ่ฟ้าวเข้าสู่ลมหายใจโลด ไผก็ดีเนาะ เห็นบ่ ก่อนหน้านั้นอีกนับประมาณบ่ได้เด้ 743,000 โกฏิพระองค์ จั่งซี้ 8,900,000 โกฏิพระองค์ พุ้นน่ะ มันบ่ธรรมดาเด้ ถ้าเรียงตารางให้เบิ่งดอก เอาแค่จำชื่อได้เบิดเด้นี่ หังบ่เว้าซื่อๆ ใน 3,584,392 พระองค์ จำชื่อได้เบิดเด้นี่ หังบ่เว้า แต่เว้าอยู่นี่จนตายจั่งสิเบิดอยู่บ่ ก็ค่อยโผล่มาเรื่อยๆ จั่งซี้ล่ะเว้ย เว้าอยู่นี่จนตายก็บ่เบิดเด้นี่ ขนาดนั้นเลย นั่นแหละ พึงสังวรสลดสังเวชเอาไว้พวกเฮา บ่ต้องปรารถนา บ่ต้องอยากเป็นหยัง บ่ต้องอยากได้หยัง บ่เอาหยัง พยายามมีสติรู้อยู่กับลมหายใจให้มากที่สุดน่ะ พอละ พยายามอยู่ตรงนั้นแหละ กรรมอันเก่าแม้นสิเฮ็ดมาแบบใดก็ช่าง กรรมดีก็บ่หวังเอาผล กรรมเลวก็บ่ไปคิดถึงละนะ อยู่กับลมหายใจเถอะ เนี่ย เคล็ดลับมันมีอยู่หม่องนี้หนึ่ง บ่ต้องอยากสงบ บ่ต้องอยากบรรลุ บ่ต้องอยากเป็นอรหันต์ บ่ต้องหยังใดๆ ทั้งสิ้น ขอให้มีสติรู้อยู่กับลมหายใจกับเข้าออก อยู่ในลมหายใจเจ้าของเข้าออก อยู่ในเวทนาคือความรู้สึกของเจ้าของเอง อันเป็นอุเบกขาเวทนา อยู่กับอาการปีตินั่นแหละ กาย เวทนา จิต อยู่กับจิตนั่นแหละ สติกำกับจิตนั่นแหละ ความคิดมันสิไหลไปหาผู้นั้นผู้นี้ มันคิดออกปั๊บ ดึงเข้ามาหาลม ลมแล้วก็ไหลไปหาเวทนา หาจิตคือเก่านั่นแหละ ไหลไปไหลมาอยู่ในแค่สติปัฏฐานสี่นี่นะ สติแปลว่านึก นึกถึงลมหายใจที่หนึ่ง หายใจเข้าออก ถ้ามันมาอยู่ในลมหายใจแล้ว มันก็เห็นเวทนาคือความรู้สึกในความพอใจและบ่พอใจ แม้กระทั่งอุเบกขาเวทนามันก็เห็นได้ มันก็เริ่มจับจิตได้นั่นแหละ จับความคิดนั่นแหละ จับจิตก็เลยเริ่มว่าจิตในจิตนั่น ทั้งหลายทั้งปวงนี่เรียกว่าธรรมทั้งเบิดนั่นแหละ หลายสิ่งหลายอย่างที่มันหมุนเวียนไปเวียนมา ไม่เที่ยงจักอย่างเด้นี่ กายนี้ก็ไม่เที่ยง บ่เป็นของเฮา ไม่ใช่เรา ไม่ใช่สัตว์บุคคลเราเขา บ่อาจสามารถบังคับได้ ถ้าผู้ใดเข้าใจว่ากายบ่เป็นของเฮาเพียงอันเดียวนี่ อย่างอื่นก็บ่เป็นของเฮาจักอย่าง เข้าใจบ่นี่ พระอรหันต์จริงๆ แล้วบ่ได้ละอิหยังมากเด้ เข้าใจบ่นี่ ละกายกับอุปาทานกาย จักบ่ รูป เวทนา สัญญา สังขาร วิญญาณ ละส่ำนี้หนึ่งเด้ นี่รูปร่างกายนี่บ่เป็นของเฮา เป็นเพียงแต่ว่าธาตุทั้งสี่มาประชุมกันเข้า บ่ได้เป็นไปตามอำนาจใจที่เฮาอยากให้มันเป็นหนึ่งเด้ ถึงเวลาแล้ว ฆ่าก็ตาย บ่ฆ่าก็ตาย มันก็ตายเอาเอง ถูกไหม เนาะ เวทนา สัญญา สังขาร วิญญาณ ก็บ่เป็นของเฮา ความรู้สึกใดๆ ทั้งปวง ในสามความรู้สึกก็บ่เป็นของเฮาแหม เป็นของไม่เที่ยง เป็นของเกิด เป็นของดับเนี่ย เป็นอนัตตาคือเก่า สัญญาก็บ่เป็นของเฮา อารมณ์ความรู้สึกต่างๆ ในความจำได้หมายรู้ก็บ่เป็นของเฮา บ่ได้จำได้อันเดียวเด้อ จำได้หลายอันคือหยังนี่ บาดสิจำบ่ได้ก็จำบ่ได้ เห็นบ่ล่ะ มันเที่ยงหรือบ่เที่ยง คือเฮาถามเมื่อกี้นี่ ถามถึงอีนางกิญจนาเมริกานั่นแหละ พวกนั้นมันบ่มีสมอง เห็นบ่นี่ กิญจนาเมริกาแผ่นดินสูบมัน ถามแท็กซี่ก็สึกเหลิงอยู่ กูว่ามีสมองจักหน่อย บ่มีคือเก่าเนาะ แผ่นดินสูบน่ะ จั่งซี้แหล้ว ตัวเฮาเองเมื่อกี้จำบ่ได้จริงๆ เด้ล่ะ นี่บาดสิจำได้ก็จำ เห็นบ่นี่ จะถามอยู่หั่น คิดก็บ่ออก เห็นบ่ บาดมันสิบ่ออก นั่นแหละ สัญญาบ่เป็นของเฮา เห็นบ่ ความคิดต่างๆ สังขารก็หังคักแล้ว หังบ่เป็นของเฮาแล้ว เอาผู้ใดจำความคิดเจ้าของได้เบิดมื้อ เอาแม่ แซ่อยู่อันเดียวก็แซ่อยู่บ่ เอา ความคิดนี่เที่ยงหรือไม่เที่ยง เอาผู้ใดคิดแซ่อยู่เรื่องเดียวได้ คิดเรื่องเดียวเลยนี่ เนี่ยก็บ่แม่นอีก เห็นบ่ เห็นบ่ รูป เวทนา สัญญา สังขาร วิญญาณ ตัวรับรู้ความรู้สึก มีร้อน มีหนาว มีสุข มีทุกข์ มีหยังก็ว่าไป นี่ บัดนั้นเฉพาะวิญญาณกายเท่านั้นเด้ ที่มันรับรู้อยู่เดี๋ยวนี้ แต่ว่าวิญญาณใจมันบ่มี เข้าใจบ่ นี่แหละจึงบอกว่า พระอรหันต์เพิ่นบ่ได้ละอิหยังมาก เพิ่นบ่รู้อิหยังมากดอก รู้น้อยๆ หนึ่งดอก รู้รูป เวทนา สัญญา สังขาร วิญญาณ บ่เป็นของเฮา บ่ถือเอาอีก นะ บ่มีความปรารถนา ประสาหยังกับของภายนอก ร่างกายของแท้ๆ มันก็ยังบ่เป็น แม่นบ่ล่ะ ไปว่าหยังกับไฮ่นาสาโท ไปว่าหยังกับรถกับเรือ ไปว่าหยังกับเงินกับทอง สัตว์เลี้ยง สัตว์สิ่งของต่างๆ มันก็เกิด มันก็ตายของมันอยู่ สัตว์เลี้ยงก็ดีเนาะ ไฮ่นาสาโททั้งหลายแหละ เดี๋ยวมันก็เปลี่ยนเป็นของผู้นั้นผู้นี้มาตลอดนี่ มันเป็นอยู่บ่ล่ะ จั่งซั้นแล้ว นี่ของนอกๆ หังบ่เป็นครับ แต่เข้าใจว่าร่างกายของเป็นของ มันยังบ่เป็นนะ แต่ว่ามันเป็น จะให้มันเฒ่าติเนาะ จะให้มันหิวเด้อ ถ้าว่ามันเป็น จะให้มันร้อน จะให้มันหนาว ก็จั่งซั้นแล้ว แหละ เขาเจ้าบ่ได้อิหยังมากดอก ส่ำนั้นแหละ แต่ว่าทุกคนน่ะ รู้อยู่กับลมมากๆ เด้อ เดี๋ยวก็รู้เองดอก นั่นแหละ เพิ่นละรูป คือร่างกายนี่ อันหนึ่ง มันบ่แม่นของคิดยากจักเม็ดดอก ภาษาสักกายทิฏฐิ อันร่างกายจั่งซี้ซื่อๆ ตะกี้มันบ่เป็นจั่งซี้เด้ ตะกี้ขี้ร้ายกว่านี้ ใครแน่แต่มันหล่อแต่เดี๋ยวนี้แหละ เนาะ เอาเก่าเดี๋ยวนี้ตั๊ว เอาปัจจุบันตั๊ว เนาะ ตะกี้บ่เป็นจั่งซี้ ขี้ร้ายกว่านี้ ของมันผ่านมาแล้วเนาะ นี่ปัจจุบันนี่ เนี่ย เป็นแบบนี้ เห็นบ่นี่ จั่งซั้นแหละ เวทนาคือความรู้สึกต่างๆ นานาสารพัด มันก็เหลือแต่เวทนากายเท่านั้นแหละ เวทนาใจบ่มีดอก สัญญาก็เหลือแต่สัญญากาย สังขารก็เป็นสังขารกาย วิญญาณก็วิญญาณกาย มันบ่มีเด้ พวกนั้น มีแต่รู้ซื่อๆ เด้ อันตัวใจนี่ ใจนี่รู้ซื่อๆ เด้ รู้กายร้อนหนาว รู้กายเจ็บไข้ได้ป่วย รู้กายต้องพังแน่ซื่อๆ เด้ ก็หาแนวมาระงับเวทนากายซื่อๆ เด้ หิวบ่ ก็หาให้กิน ร้อนก็เฮ็ดให้เย็น หนาวก็หาให้อุ่น เฮ็ดให้อุ่นเท่านั้นตั๊ว นี่แหม เวทนากาย สัญญาก็แค่สัญญากายว่าร้อนว่าหนาว ก็เข้าห่มเอาตั๊ว อันนั้นนี่ก็ว่าไปตั๊วแม่นบ่ สังขารก็สังขารกายหนึ่งเด้ เรียกว่าเป็นของประจำกาย สัญญาก็สัญญากายซื่อๆ เด้ รู้จักว่าหญิงว่าชายเท่านั้นเด้ ตัวความปรารถนาต่อไปอีกมันบ่มี เข้าใจบ่ มันบ่ไปปรุงแต่งไปอีกแหม มันนึกบ่ออก เข้าใจว่ามันนึกบ่ออก นั่นแหละ มันบ่คิดฮักไผซังไผนี่แหม นี่แหม มันเลยบ่มีความรู้สึกว่าพอใจแล้วบ่พอใจ มันดับ หรือดับอาสวะ อารมณ์อันข้องอยู่ถูกขาดออกไปแล้ว อาสวักขยญาณ ญาณน่ะคือรู้ รู้หยัง อันใดล่ะ ญาณน่ะรู้ทัน รู้ทันความคิดปรุงแต่งในความพอใจและบ่พอใจ ถ้ามันบ่คิดปรุงแต่ง มันสิเอาอารมณ์หยังมาเกิดได้เดี๋ยวนี้ อารมณ์ในความพอใจและบ่พอใจ มันก็เกิดบ่ได้เท่านั้นตั๊ว มันก็ดับเท่านั้นตั๊ว มันเป็นอุเบกขาไปละ นั่นแหล้ว ไปจั่งซั้นแหละ จึงบอกว่าพระอรหันต์เพิ่นบ่ได้รู้หยังมากดอก พละรูปกับนามนั่นแหละ รูป เวทนา สัญญา สังขาร วิญญาณ เท่านี้ เท่านี้แหละ บ่มีหยังอีกดอก พวกนั้นของแถมซื่อดอก อุปมาอุปไมยหรืออุปโลกน์ยกขึ้นมาซื่อๆ เด้ ว่าหูทิพย์ตาทิพย์จั่งซั้นจั่งซี้ แก้ความสงสัยให้คนพวกประสาทซื่อๆ เด้ คือพวกประสาทภาวนาไปนั่นเนาะ เว้าดูดู เวลาอัน ถ้าใจมันนิ่งแล้ว มันดูนิ่ง มันเริ่มทรงฌานไปที่หนึ่งที่สองได้แล้วนั่น อาการปีติอื่นๆ ที่แทรกซ้อนขึ้นมานี่ พุ้นมันไปสนใจอาการปีติอื่นๆ ที่แทรกซ้อนขึ้นมา ยังว่าให้อยู่กับลมหายใจ อยู่กับลมหายใจนี่ กับอยู่กับจุดอุณาโลมเดียวนี่ บัดนี้ขนลุกทั่วตัว พุ้นออกไปคิดล่ะ เจ้ากรรมนายเวรบ่ เด้บัดนี้ นั่น เห็นบ่ ถืกหลอกออกจากสมาธิ จักบ่ บ่แม่นถืกออกจากโรงเรียน มันเลิกเรียนแล้วรุ่นนี้ล่ะ ถืกหลอกออกจากความตั้งมั่นในความสงบ ออกจากฌาน ออกจากความเพ่งอยู่ในอารมณ์อันเป็นหนึ่งนั่นแหละ เอิ้นสมาธิล่ะ มันเป็นหนึ่งได้แล้ว เป็นจั่งซั้น พุ้นไปสนใจตัวโยก คิดไปปั่นป่วนไปเด้บัดนี้ กูเฮ็ดผิดหรือกูเฮ็ดถูกนอ แม่นบ่นอ มันคือหยังฮะ น่ะ เนี่ย แค่คิดออกจากลมแล้วก็เป็นอันว่าผิด เข้าใจบ่นี่ ออกจากสมาธิแล้ว ออกจากความตั้งมั่นแล้ว คำว่าจิตตั้งมั่น ตั้งมั่นนั่นคือสมาธิ สมาธิแปลว่าจิตตั้งมั่นนั่นแหละ บัดนี้มันเนื่องกับกายอยู่แล้วเดี๋ยวนี้ เวลากายโยกกายสั่นจั่งซี้ พุ้นไปให้ความสำคัญมัน เฮาก็บอกประจำประจำอยู่แล้ว แนวหมู่นี้ สิไปสาหยังก็ว่าเห็นผีเห็นเปรตเห็นนั่นเห็นนี่มา ไปเก่าๆ อีก แค่ความรู้สึกนิดๆ หน่อยๆ ส่ำนี้นี่ก็ยังสะทกสะท้านหวั่นไหวอยู่ บ่ซั้นสิบอกว่าอยู่กับลมมากๆ เกิดหยังขึ้นก็ซ่าง อย่าไปสนใจเด้อ อย่าไปหัวซา อย่าไปดึงเข้ามา อย่าไปคิดหาคำตอบคำถามหยังกับมัน อย่าไปหาผลสรุปหยังกับมัน เด้ เดี๋ยวเฮาก็แก้ความเห็นให้หลายๆ มาเป็นช่วงๆ เป็นระยะระยะอยู่ เป็นตอนๆ อยู่แหม ให้มืนตาเฮ็ด มันเฮ็ดจั่งใดก็ได้แล้วล่ะ เดี๋ยวนี้ สิหลับตาก็ได้ มืนตาก็ได้ เวลาเดินจงกรมก็เดินมืนตาตั๊ว มันบ่ได้เดินหลับตาตั๊ว ไผก็ดีนะ นั่นแหละ จั่งว่า ถ้าเฮาคิดสงสัยปั๊บ นั่นมันบ่ผ่านนิวรณ์หรอก เห็นบ่ล่ะ จิตบ่ตั้งมั่นแล้วเด้ รวมในสมาธิ รวมในฌาน แค่ผ่านนิวรณ์ แปลว่าความกังวล กังวลเรื่องใด ก็คือคิดสงสัยเรื่องใดนั่นแหละ สงสัยและกังวลนั่นแหละ เรื่องร่างกายโยกจั่งซี้ ก็ใส่ความรู้สึกหยุดเอาก็ได้เด้นี่ ก็อยู่กับลมโลด ก็รู้ว่าโยกเท่านั้นตั๊ว มันโยกก็คือมันโยก บ่ต้องคิดก็ได้ แล้วก็อยู่ในลมหายใจนั่นเอง ใส่ความรู้สึกหยุดเลย มันขนหัวลุกก็ซ่าง มันสิเย็นหม่องพุ้นหม่องพี้ มันสิมือสะบัด มันสิเห็นลมเข้าเป็น เหลือเฉพาะลมเข้าขาวๆ ฟิดฟัดฟิดฟัดนี่มันก็เป็นเด้ เป็นเฉพาะกองลมเลยนี่ มีแต่ลมล้วนๆ เลยก็มีเด้ บัดนี้ตื่นตกใจที่ย้านตายก็มีเด้ บัดนี้ออก เข้าใจบ่นี่ และจั่งบอกว่าบ่ต้องไปหาคำถามคำตอบอิหยังกับมันดอกนะ อยู่ไปเถอะ แล้วก็แม่นว่าเป็นเทื่อเดียวแล้วถามปั๊บ ถามปั๊บเลยตอนนี้ โอ้ย เป็นจักร้อยเทื่อซะก่อนนะ จักถามจักเทื่อหนึ่งนะ อันนี้บ่เป็นซ้ำ ลางเทื่อคิดเอาเองว่ามันเป็น ก็มาถามก็มี ฝันจั่งซี้ก็อย่ามาถามนะ ภาษาจั่งซั้นเนาะ มันยังทะเลอะทะเลอะมา เฮาก็ยังซื่อๆ อยู่ หลายๆ อย่าง นิมิตต่างๆ นั่นแหละ คำว่าอุปะ อุปะนี่ อุปกิเลส 16 อย่างก็ไล่เบิ่งติ นี่แหละ ปีติทั้งเบิดนี่ เป็นดีอย่างหนึ่ง เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌานซื่อๆ แต่โดยความละเอียดเข้าไปอีก ก็เป็นอุปกิเลสอย่างหนึ่งคือกัน เห็นบ่ มันแทรกซ้อน นี่วิธีขจัดมัน เฮาก็บอกแล้วว่าบ่ต้องไปหาคำถามคำตอบกับมันดอก อยู่กับลมเถอะนะ ถ้าเฮาบ่นำมาคิด มันสิเอาความสงสัยและกังวลมาจากไส มันก็ละไปเลยตั๊ว แม่นบ่ล่ะ ละคือบ่คิด ละนั่นน่ะ คิดคือบ่ละ รู้จักบ่เดี๋ยวนี้ ถ้าคิดแล้วมันสิเอาหยังมาละ มันคาคิดอยู่หั่น ละคือบ่คิด กับสิ่งที่รู้ที่เห็นที่กระทบสัมผัสรู้สึกทางกายนี่นะ บางทีมันเป็นแสงวนอ้อมอยู่ เป็นลูกกลมๆ ขาวๆ ดอก คือไฟอันประดับเขานั่นแหละ นวลๆ ขาวๆ นวลๆ จั่งซั้น ลอยวูดเข้าไป ลอยวูดไป ลอยวูดมา ทั้งหน้าทั้งหลัง อยู่ทั้งหลังมันก็เห็นเด้ มันแปลกบ่ล่ะ เบิ่งมันอ้อมพุ้นอ้อมพี้ บางทีเฮานึกสนุกสนาน เฮาก็ฟาด มันก็ได้เป็นพอร้อยดวงบ่ มันก็เป็นร้อยดวงให้เฮาได้อีหลีเด้ล่ะ เฮ็ดใหญ่ขึ้นก็ได้ เฮ็ดน้อยลงก็ได้ แน่ พุ้น เป็นปฏิภาคนิมิต โดยจิตบังคับเอาเลยก็ยังเฮ็ดได้ ของเล่น จั่งซั้น ก็บางซั้นเฮาก็เฮ็ดได้ แต่พวกซ้ำแวบเดียวแล้วมืนตาพะโวนี่นะ กับบางเทื่ออันอิหยังประสาทตานะ เป็นประสาทตาเขียวๆ แดงๆ ก็มีเด้ ซ้ำนั้นก็บ่ถามเด้นี่ อันนั้นแม่นหยัง ประสาทโลดเด้ เฮาก็เลย พวกประสาท แม่นอีหลีเด้นี่ บางเทื่อมันกลืนน้ำลายบ่ลง บางเทื่อมันก็เฮ็ดอยากขยิบขยิบตา แล้วกุมเอาเอง แล้วมันก็เป็นเขียวเหย้าๆ ขึ้นมา หรือเป็นจุดแดงๆ ขึ้นมาก็มี เพิ่นว่าแม่นหยัง ว่าเด้ อยากให้ว่านิมิตนั้นตั๊ว นิมิตนี้ตั๊ว ที่มีแต่สิประสาทเท่านั้นติ เฮาว่า ภาษาของพอส่ำนั้นหนึ่ง เอา มันมั่นใจเถอะหน้า อิหยังก็ดี เฮ็ดไป ทุกอย่างอย่าออกจากลมหายใจ สำคัญคำว่าสติคือนึกถึง สัมปชัญญะคือรู้สึกโต รู้สึกโตได้อยู่กับลมหายใจเข้าออกเด้อ รู้สึกโตอยู่กับมันเองนั่นแหละ สิเป็นแบบใดก็ช่างบัดนี้ เอาถึงขั้นว่า เห็นย่างออกมาจากกกไม้ก็ตาม ออกมาจากก้อนหินก็ตาม บ่มีความรู้สึกกับสิ่งเหล่านั้นได้นะ จั่งว่ากันอีกเรื่องหนึ่งอันนั้น เข้าใจบ่ล่ะ เฮาบ่ไปสงสัยว่าคือหยังแล้ว นี่แหม ละความสงสัยได้เบิดแล้วแหม สิ่งที่ฮู้ที่เห็นบ่เที่ยงแท้แน่นอนจักอันจักอย่างแหม นี่ให้เข้าใจคำว่าอนิจจังทุกขังอนัตตานี่แหม อนิจจังอนัตตาเท่านั้นแหละ แต่บ่สงสัย มันก็บ่ทุกข์เท่านั้นแหละ เข้าใจบ่ล่ะ ที่มันทุกข์ ที่มันเป็น ที่มันกังวลก่อกวนใจ เพราะว่ามันคิด ถ้าบ่คิดมันสิเอาหยังมาเกิดได้วะ ในทั้งๆ ที่เห็นนั่นแหละ เนี่ย วิธีฝึกมันก็ดี ถ้าการเว้าการติดต่อคุยกันก็เป็นการคิดเป็นธรรมดา แต่ว่าบ่มีอารมณ์ในหั้น เว้าพระอรหันต์เว้าแล้วนี่ เพิ่นบ่มีอารมณ์ดอก โอ้ มันสิด่าคนจั่งซั้นจั่งซี้ก็ซ่าง เพิ่นบ่มีดอก จั่งซั้น แต่ตอนเฮาฝึกหัดปฏิบัติ เฮาอยู่ผู้เดียวเฮาเองนี่ หรืออยู่นำหมู่พวก แต่ว่าอยู่ไกลๆ เห็นอยู่นี่ เฮาก็บ่คิดตั๊ว ฝึกจั่งซี้ไปเรื่อยๆ บ่ซั้นสิว่าอยากให้อยู่ผู้เดียวเป็นส่วนมาก บ่อยากคลุกคลีดอก ไปเถอะ บางทีเฮานั่งๆ จับลมไปจับลมมาอยู่นี่ บางทีมันก็บ่มีลมดอก มีแต่ปีติเลย บางทีก็บ่มีปีติเลย มีแต่จิตเบากายเบาเลย ก็มีของมันสลับไปสลับมา อยู่แค่นี้ กายเวทนาจิต อยู่แค่นี้ อยู่ในปฐมฌานมั่ง ความสงบที่หนึ่ง ความสงบที่สอง ที่สามมั่ง อยู่กับเท่านี้ บางทีมันเกิดเป็นบ้านเป็นเมืองไว้ให้เฮาเห็นนี่ คือเฮาบักใหญ่แล้วเฮานั่งเบิ่งมดแดงเป็นขวยๆ นี่แหม เป็นเมืองนี่สู้กับเมืองนี่จั่งซี้ก็มี แต่เป็นคือเฮาแสดงในหั่นน่ะ แต่ว่าเฮาก็อีกอันหนึ่งบักใหญ่ๆ เบิ่งอยู่พี้นะ คือจั่งเบิ่งกวมๆ เขาอยู่นี่นะ แต่ว่าเฮาก็เบิ่งไปซื่อๆ เด้ บ่มีอารมณ์ไปเกิดในหั่น ผู้นั้นฆ่าผู้นี้ ผู้นี้ฆ่าผู้นี้ จั่งซั้นจั่งซี้ ตายแบบนั้นแบบนี้ แต่เบิ่งซื่อๆ ถ้าสิเว้าเรื่องหนัง คือเบิ่งหนังโดยบ่มีอารมณ์แหม เทียบว่าเบิ่งหนังโดยบ่มีอารมณ์ เมืองนั้นฆ่าเมืองนี้ เขาเรียกว่าเมืองหนึ่ง สองเมือง สามเมือง สี่เมืองนี่ ไปตีเมืองนั้น ไปตีเมือง ก่อตั้งเกิดขึ้นเป็นประเทศก็มี จักเอิ้นประเทศมั่ง ประเทศนี้นี่นะ ก็เห็นเป็นเรื่องเป็นราวจั่งซี้ แต่ว่าบ่มีอารมณ์ พุ้นละ จั่งเอามาวัดตนเองบัดนี้ เอาตัวเองวัดตนเอง มันบ่เหงาดอก คนภาวนาเป็นนั่นนะ มันบ่เป็นตาย้านดอก ม่วน ม่วนในเจ้าของผู้เดียวนั่นแหละ มีหยังแปลกๆ ถึงขั้นว่าอัน บางทีก็มีคนนั่งอยู่ข้างๆ มานั่งลงกับค้ำกับบ่าเฮาเบิ่ง เบิ่งนำกันกับเฮานั่นแหละ เฮาก็เบิ่งมันคือกัน แต่เฮาก็บ่คิด เข้าใจบ่ล่ะ ก็เบิ่งนำกันนี่แหละ มันก็อื้ยอื้ยลุ้นเพราะมันคือกัน โตรบกวนสมาธิเด้นั่น รู้จักบ่ล่ะ โตทดสอบเด้นั่นน่ะ โตอื้ยอื้ยอื้ยนำนั่นน่ะ หางเทื่อก็ฝ่ามือฟาดไปจั่งซี้ก็มี มันบ่ถืกมันดอก มันเป็นผี แต่มันรบกวน แต่เฮาบ่คิดออก เข้าใจบ่ มือไปใจบ่คิด แบบนั้นแหละ มีเบิดนั่นแหละ อันเครื่องทดสอบทดลอง ว่าเฮาสินิ่งหรือบ่นิ่ง นั่นแหละ แล้วฝึกไปขนาดนั้นแหละ ให้มันได้ขนาดนั้นแหละ สั่นไปวิบแฟบๆ หนึ่งอย่าเอามาเว้าดอกเนาะ วิบๆ แฟบๆ เฮานี่ คืออีเกิ่งลอยมา จะว่าบ่ายเบิ่งก็ได้ เฮาก็ยังบ่ว่าอันวิเศษวิโสอิหยังเด้อันนั้นน่ะ ก็ซื่อๆ นะ ซื่อๆ อยู่ ยามตกใจ ตกใจอยู่ดอก หังบ่คิดต่อ เวลามันจะเอะนั่นน่ะ เฮ็ดหน่วยตาเฮาบักฟุตบอลนี่ตั๊ว จะเอะจั่งซี้น่ะ ตกใจก็ถีบไปเลยคือกัน นั่งบ่คิดต่อ อยากว่าล่ะ ย้านเด้ ทั้งย้านถีบเด้ ผู้ใดสิมาหลอกก็มาลองเบิ่งโลด ย้านนี่บ่แม่นย้านแล่นหนี คำว่าย้าน ที่จริงมันบ่แม่นย้านเด้ ตกใจอยู่ หังตกใจถีบ ถ้ามีอิหยังอยู่ในมือก็มึงเจ็บแน่ หั่นนะ มันเป็นมาแต่เก่าอันแนวหมู่นี้ คือเขาต่อโตกันนั่นแหละ เขาต่อโตกัน สมัยนั้น เขาเฮ็ดหลอกเฮาเด้สันเณร คนวัดทางอื่นดอก คนบ่ทันรู้จักเฮาดีปานใดดอก เขาขึ้นขี่คอกัน รู้จักบ่ คนขี่คอกัน แล้วเขาห่มผ้าขาวขึ้น แล้วเขาเอาหน้ากากเฒ่านะ หน้ากากคนหน้าเฒ่าๆ ดอก มาใส่มาหลอกเฮา มันก็เปิดไฟฉายเพิบขึ้น เฮาก็ฮ้องเอิก แต่ว่าโดดถีบพุ้น บักอยู่ทางเทิงพุ้น สูงอยู่เด้อ หงายหลังฮ้องก้าขึ้น ก็จับค้อนก็ฟาดเอา ก็ฮ้องเอิกเอิก กูเอง กูเอง ตั๊วบาดนี้ กูยังได้หัวแตกเหรอ บัก ธรรมดาบ่ มันเป็นคนบ่ย้านอยู่แล้ว แนวจั่งซั้น นั่นแหละ อันจั่งซี้เป็นตาย้านกว่าเด้บาดนี้ มันเปื่อยติ มันเปื่อยยำยางอยู่เด้ ตาอ้างเทื่อมาหยอกกับเฮานั่นน่ะนะ มาอัน คือเฮา คือนั่งขัดสมาธินี่แหละ นั่งขัดสมาธิ เอาขาก่ายไปยาวๆ ดอกข้างหนึ่ง บ่แม่นขัดสมาธิทั่วไป จั่งซี้ มันก็มานั่งย่องๆ ก็เอาศอกมาค้ำเฮาเบิ่ง ก็เหลียวเบิ่งหน้าเฮานั่น แล้วก็เฮ็ดตาโยดลงเด้บาดนี้ เปื่อย แต่เฮ็ดตาโยดปกลง คันเทื่อมันก็ซาวขึ้นมาใส่ไว้ หรือฟาด ฝ่ามือฟาดปากจักบาดก็มีเด้ จั่งซั้นก็มีแหละ มันหลายๆ บ่ค่อยเว้าดอก นานๆ จั่งเว้าให้ฟังดอก สาของพอส่ำซั้นซื่อ ของจิตตั๋ว มันตั๋วเฮาให้ออกจากความตั้งมั่น รู้จักบ่ หลายอย่าง ภาวนาไปเถอะ สิรู้จักดอกว่ามันมีผู้ซอย แต่ว่ามันผ่านมาซะก่อนเด้ จั่งฮู้ว่ามันเป็นผู้ซอย รู้จักบ่ล่ะ เทวดาเขามาซอยภาวนาเด้ รู้จักบ่ แต่ว่าตอนมันบ่ผ่านที่มันสิว่าแนวใหม่ เอาบ่ตาจรเจ้า ส่ำเขามาสะกิดหน่อยๆ ก็พอแฮงแล้ว อันพวกนี้เนาะ เชื่อว่าสิเป็นอันนอนเฮ็ดอันจังซี่ใส่นำเฮานะ อยากก็ เวลาเฮานอนตะแคงมันก็มานอน มันก็มานอนจังซี่เด้ มาเหลือบตาใส่ให้เฮาเบิ่งหั้นนะ ลางเทื่อก็เฮ็ดตาลวกออกมา ลางเทื่อก็เฮ็ดหลุบเข้าไป จังซั่นแหล้ว นี่มันนอนจังซี่เด้ แล้วก็หยอกเฮาแหม จะเอะ จะเอะ กิ๊กขึ้นกิ๊กนี่อยู่หั่นน่ะนะ เอามือจิ้มพร้อมเด้ จังซั่นแหละ มันผ่านซะก่อน มันจั่งมาเว้าเด้นี่ จักบ่ล่ะ ตอนบ่ทันผ่านก็ว่าอีกอย่างหนึ่ง ว่าผีว่าหยังหมดดี สิภาษาอิหยังเนาะ ก็พวกพิบๆ แพบๆ พวกก็ว่า โอ้ย พวกประสาทเด้ย อัน ส่ำขนลุกซื่อๆ ก็ว่าอันนั้นอันนี้ล่ะ วิเศษแล้วก็มี หางเทื่อก็เห็นแสงวับๆ แวบๆ แน่ เกิดนั่นว่าวิเศษล่ะ บ่เอาจักอย่างเด้อ คือทั้งเบิดนี่ เป็นหยังคือให้ฝึกลมหายใจอยู่ตลอด บ่ว่าสิหลับตาและมืนตา และให้ฝึกมืนตาตลอด ส่วนมากให้มาลืมตา บัดหลับตานี่เฮ็ดแต่บัดนอนซะนะ ให้มันชินกับการเห็น แต่มันชินกับการเห็น แต่เห็นโดยบ่ต้องคิดนี่แหม เฮาสิเอาหม่องนี้เด้เดี๋ยวนี้ เห็นโดยบ่ต้องคิด แม่นเห็นภายในก็บ่ต้องคิด มีสติสัมปชัญญะรู้สึกตัวอยู่ในตะของตลอดโลด เนี่ย ละคือบ่คิด จักบ่ละนั่นน่ะ เดี๋ยวมันนั่งสิเป็นไปของมันเองดอกนะ อันอื่นๆ นั่นน่ะ เอาไปมาเนี่ยปุ๊บ คำว่าอาสวักขยญาณเนี่ย มันมีแต่รู้กับรู้ รู้ รู้ รู้เนี่ยมากระทบกระทั่ง แต่ว่าอารมณ์มันเกิดบ่ได้ บ่มีอารมณ์เข้าไปข้องเกี่ยวกับสิ่งใดแล้ว มันก็ละหั้นตั๊ว ละคือบ่คิดเท่านั้นหนึ่งแหม นั่นแหละ เอา สมาทาน